అన్‌ప్లాన్ ట్రిప్ వర్త్ వర్మ వర్త్. హలో అండి, వెరీ వామ్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు వచ్చేసి ఒక కొత్త ప్లేస్ అనమాట. ఇప్పుడు అందరూ వనజంగి అన్నీ అందరూ చూస్తున్నారు. సో మన ఛానల్లో కూడా వనజంగి ఉండాలి అన్నది నా ఉద్దేశం అనమాట. సో యాజ్ ఎ పార్ట్ ఆఫ్ ఇట్ ఈరోజు ఆల్మోస్ట్ ఇప్పుడైతే 7 అయిందండి. 7 తర్వాత కానీ మీరు స్టార్ట్ అయినట్టయితే అక్కడ వ్యూ పాయింట్ ఎలా ఉంటుందో చూద్దరు. కానీ యాక్చువల్లీ 2.5 కిలోమీటర్స్ ముందు నుంచే కార్లన్నీ ఆపేశారు. 2.7 అనుకుంటాను. అక్కడి నుంచి ఎక్కాలన్నమాట. చాలా సమయం అయితే పడుతుంది. వ్యూ అయితే మాత్రం ఎక్సలెంట్గా ఉంది. వనజంగి వెళ్ళాలన్నది మా ప్లాన్ అండి. సో నైట్స్ అరకులో స్టే చేసి ఎర్లీ మార్నింగ్ వనజంగి రీచ్ అవ్వాలన్నది. ఇప్పుడు వచ్చేసి చూడండి, ఆల్ ఓవర్ ఇలాగ చాలా తక్కువ డిస్టెన్సెస్లోనే మనకి ఈ క్యాంపింగ్ హట్స్ అయితే ఎవ్రీవేర్ అవైలబుల్లో ఉన్నాయి ప్రస్తుతానికి అరకులో. సో చాలా ఉన్నాయండి, ముందుగా బుక్ చేసుకోవాలి. నైట్ స్టేకి ఎక్కడ దొరక్క అరకులో ఉండాల్సి వచ్చింది, వనజంగికి. బట్ అరకు చాలా దూరం. బట్ ఎనీవేస్ ఏదో దొరికింది. గుడ్ మార్నింగ్ రెస్టారెంట్కి అయితే వచ్చాం మేము నైట్ డిన్నర్ చేయడానికి. 9:30కి వచ్చినా కానీ మాకు ఫ్రైడ్ రైస్ బాగానే సర్వ్ చేశారు వేడివేడిగా. అండ్ కర్రీ మా కజిన్స్ అందరూ, సో వాళ్ళతో వచ్చా అనమాట. ఎంత డార్క్. బాబా అచ్చా, మమ్మల్ని ఇంత దూరం తెచ్చిన ఈ కార్కి మేరీల్యాండ్ తీసుకున్నామండి నైట్ స్టే కోసం. మా కజిన్స్ అందరు, ఇంకా మేమందరం రెడీ అవుతున్నాం పడుకోవడానికి అని చెప్పేసి. హలో. అండ్ నెక్స్ట్ వచ్చేసి వనజంగి ఆల్మోస్ట్ 3 అవర్స్ అంటే అక్కడి నుంచి. రోడ్ ఎలాగుంటుందో చూపిస్తాను. క్యాంప్ ఫైర్లో మన మొక్కలేం రావట్లేదు. కొద్దిగా ఫాగ్ ఎక్కువ ఉంది, అడ్జస్ట్ అవ్వండి మరి. కొంచెం వెనకతలు కూడా. సో ఇప్పుడు అరకు నుంచి బయలుదేరాం, వనజంగికి అయితే వెళ్ళబోతున్నాం అనమాట. చూడండి ఆ రోడ్డు అసలు ఇలాగ ఘాటి, ఇలా గతకలు ఉంటే ఎప్పటికీ మేము రీచ్ అవుతాం. ఆ బ్యూటిఫుల్ వ్యూ అసలు చూడగలమా లేవా, ఈ టెన్షన్ అయితే మాకు స్టార్ట్ అయిపోయింది. బట్ రోడ్ అయితే ప్రస్తుతానికి ఇలా ఉందన్నమాట. కానీ వి ఎంజాయ్ థరోలీ, ఎందుకంటే మా అందరూ ట్రావెల్ని అయితే ఎంజాయ్ చేసిన గ్రూప్ దొరికింది. బాగా సెట్ అయిపోయింది మాకు. అండ్ వ్యూ అయితే మస్మరైజింగ్ అనమాట. కానీ వనజంగి కోసం స్పెషల్గా వెళ్ళిన వాళ్ళు దిస్ ఇస్ నాట్ ద ఆప్షన్ అనమాట. అది ఎందుకో మీకు ఆ రోడ్సే మీకు డిఫైన్ చేస్తాయి. ఎర్లీ మార్నింగ్ బై 6:30 కల్లా అక్కడ ఉండాలి వనజంగిలో అయితే. సో మేమైతే టెన్షన్ తోటే బయలుదేరాం. అండ్ పాడేరు నైట్ స్టే అయితే చెయ్యాలంట. అక్కడి నుంచి వనజంగి వెళ్ళాలి. కాకపోతే మాకు అది న్యూ ఇయర్ సమయం కావడంతో రూమ్స్ అన్నీ దొరకలేదు. అందుకని మేము ఆప్షన్ ఇది పెట్టుకోవాల్సి వచ్చిందనమాట. రూట్ అయితే ఇలా ఉంది. యాక్చువల్లీ ఫుల్ వ్యాలీస్ అండి, కానీ కనిపించట్లేదు, క్లియరెన్స్ లేదు రోడ్డు. ఎందుకంటే ఎర్లీ మార్నింగ్ కదా, ఫుల్ క్లౌడ్స్ అనమాట అదంతా. వనజంగి సంవత్సరానికి 3 నెలలు మాత్రమే ఓపెన్ అయి ఉంటుందట. సో అది న్యూ ఇయర్ సమయం కావడంతో చూడండి టూ మచ్ ట్రాఫిక్. అండ్ అక్కడ వచ్చేసి కార్లన్నీ పార్కింగ్లో పెట్టారనమాట ఓడతరతోటి. మా కారు ఇంకా తీసుకెళ్ళామంటే పైకి ఇంకా బ్యాక్కి రాదని మేము ఒక దగ్గర పార్కింగ్ అయితే చేసాము. చేసిన తర్వాత ఇప్పుడు వచ్చేసి చాలా డిస్టెన్స్ 2 కిలోమీటర్స్ వరకు నడిచామండి పైకి. తర్వాత మళ్ళీ జీప్లో వెళ్ళాలట. చాలా వరకు రిసార్ట్స్ అయితే ఇలా ఉన్నాయి. క్యాంపింగ్ హట్స్ అయితే చాలా వరకు పెట్టారనమాట. ఇప్పుడు
ఇక్కడ వనజంగిలోని. కానీ వాట్ ఈస్ సజెస్టబుల్ ఇస్ పాడేరులో ఉంటే మాత్రం మీకు నైట్ స్టే బెటర్ అని. జస్ట్ 8 kilometers ఫ్రమ్ వనజంగి అనమాట. పాడేరు ఇస్ బెస్ట్ చాయిస్. మీరు ముందే కార్లు కానీ ఎక్కడో పెట్టారనుకోండి, ఇలాగే ట్రాఫిక్ జామ్ అవుతుంది చాలాసేపటి నుంచి, ఫుల్ ట్రాఫిక్. మేము వెళ్ళిన రోజు చూడండి ట్రాఫిక్ ఎలా ఉందో. అసలు ఎన్ని క్యాంపింగ్ సైట్స్ ఉన్నాయంటే ఇలాగా బీబీఎస్ఎస్ క్యాంపింగ్ హబ్, అలా రకరకాలు చాలా అయితే ఉన్నాయి. సో బైక్స్ ఈజ్ ద బెస్ట్ ఆప్షన్ అనమాట. చూడండి అంత పై వరకు కూడా బైక్ మీద అయితే వెళ్ళొచ్చు. కార్స్ అయితే కొంచెం కష్టమే. సో జర్నీ బిగిన్స్. సో జీప్ తీసుకున్న తర్వాత 1 kilometer 2 kilometer అంటున్నారండి. కానీ ఐ డోంట్ థింక్ సో. అది ప్యూర్లీ ఘాటీ ఉంది చూడండి ఆ రోడ్. కానీ చాలామంది నడుచుకొని ఎక్కేద్దాం అంటారు, కానీ దయచేసి ఇట్స్ బెటర్ టు గో బై జీప్ అనమాట సజెస్టబుల్. జీప్ వచ్చేసి మనల్ని ఒక 3-4 kilometers ఘాట్ అయితే ఉంటుంది, తీసుకెళ్తుంది. పెద్ద ఎక్కువ టూ మచ్ జర్నీ అయితే కాదు. మన వెహికల్స్ని అయితే అలౌ చేయట్లేదు, ఆ సమయంలో అలౌ చేయలేదు. బట్ ఆల్రెడీ వెళ్ళిన వెహికల్స్ మాత్రమే కిందకు వస్తాయి చూడండి. అప్పుడు మా వెహికల్ని అలౌ చేయలేదు. తర్వాత చూడండి ఎవ్రీవేర్ ఇలాగా మీకు ఒక రకమైన ఫాగ్ అయితే కనిపిస్తుంది. క్లియరెన్స్ కూడా ఉండదన్నమాట. మన వెహికల్ మీద వెళ్ళడం కూడా అంత సేఫ్ కాదు ఒకవేళ వెళ్ళాలనుకుంటే. సో జీప్ తీసుకెళ్ళిపోతుందా వ్యూ పాయింట్ అని చాలామంది అనుకుంటున్నారు. కాదండి, జీప్ ఒక్క పాయింట్ వరకే తీసుకెళ్తుంది. బట్ అక్కడి నుంచి ఆల్మోస్ట్ 2 kilometers ఉండొచ్చేమో ట్రెక్కింగ్ పాయింట్కి. అక్కడి నుంచి నడుచుకుంటూ వెళ్ళాలన్నమాట. సో అందుకే ఆటో మీద కానీ లేకపోతే జీప్ మీద కానీ వస్తేనే ఒక పాయింట్ వరకు వాళ్ళు తెచ్చి ఆపుతారనమాట. అక్కడి నుంచి మళ్ళీ మనం ట్రెక్కింగ్ చేయాలి. హ్యూజ్ ట్రాఫిక్ చూడండి. టూ మచ్ ట్రాఫిక్. మేఘమాలికలు చూడండి. వావ్ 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 వావ్, అబ్సల్యూట్లీ గార్జియస్. కాకపోతే ఇంకా చాలా కొండ పైకెత్తుంది. పాయింట్ ఉంది అక్కడ. పాయింట్ నుంచి బళ్ళు అయితే అన్నీ పార్కింగ్లో పెట్టారు. అక్కడి నుంచి ఇదంతా వాకింగ్ అనమాట. మళ్ళీ ఇంకో 1 kilometer 1.5 kilometer ఉంటుందట పైకి. అప్పుడు ఆ వ్యూ పాయింట్ అయితే వస్తుందట. మరి అంత అమేజింగ్గా లేకుండా ఇంత జనాలు ఉంటారా? ఆబ్వియస్లీ. మై గాడ్, బ్యూటిఫుల్ బ్యూటిఫుల్ బ్యూటిఫుల్. ఆల్మోస్ట్ ఒక 1.5 kilometer వచ్చిన తర్వాత ఇదిగోండి, అంటే ఎక్కడికక్కడ ఇలాగా ఫుడ్, వాటర్ ఇవన్నీ అయితే అమ్ముతున్నారు. ఈ వ్యూ చూడండి, బ్యూటిఫుల్ కదా. వా వా వా, బ్యూటిఫుల్ అసలు. కానీ రియల్ ట్రెక్కింగ్ ఎక్స్పీరియన్స్ అసలు మామూలుగా లేదు. ఈరోజు చాలా జనాలు అయితే ఉన్నారు, టూ మెనీ పీపుల్. ఏమనుకున్నానంటే, సో చూడండి బ్యూటిఫుల్ వ్యూ. యాక్చువల్లీ చాలా జనాలు వస్తున్నారు. ఆల్మోస్ట్ ఆంధ్ర, తెలంగాణ అందరూ జనాలు ఇక్కడే ఉన్నట్టున్నారు. అయితే ఫైనలీ రీచ్డ్ వనజంగి స్పాట్ అయితే చూద్దాం ముందుకెళ్ళి. దట్స్ మెయిన్ ఇంపార్టెంట్. ఇదిగోండి 8 గంటలకి మీరు కానీ వనజంగి వస్తే అసలు ఆ వ్యూ ఎలా ఉంటుందో చూపిస్తారు. ఇదిగోండి, వా వా వా, 8 o'clock వచ్చినా కూడా వ్యూ ఉంది బ్యూటిఫుల్గా. కానీ వాట్ ఎవర్ మేబీ ద సిచ్యువేషన్, బ్యూటిఫుల్ వ్యూ అయితే కనిపించింది. యాక్చువల్లీ ఏం చెప్పారంటే, ఇగోండి ఈ పై వరకు, ఇక్కడ వరకు కూడా వచ్చేస్తుందట, మొత్తం ఆల్ ఓవర్ కనిపిస్తుందట. ఇప్పుడు కిందకైతే వెళ్ళిపోయింది, బట్ అయినా కానీ ఈ వ్యూ అయితే చాలా మెస్మరైజింగ్ ఉంది. బ్యూటిఫుల్ బ్యూటిఫుల్.
లంబసింగి వైపుకి ఇప్పుడు మా ప్రయాణం సాగబోతుందండి. కాకపోతే మధ్యలో ఫస్ట్ కొత్తపల్లి వాటర్ ఫాల్స్కి అయితే వెళ్దామని అనుకున్నాం. అరకు వీడియోలో నేను అరకులో ఎటువంటివి వన్ డేలో చూడొచ్చో నేను చూపిస్తాను. బొర్రా కేవ్స్ ఇవన్నీ. ఇక్కడ రూట్ అంటే లంబసింగికి వెళ్ళిన రూట్లోని కొత్తపల్లి వాటర్ ఫాల్స్ ఉంటుందన్నమాట. అక్కడికి వెళ్దామని ఫస్ట్ డిసైడ్ అయ్యాం. తర్వాత అప్పుడు లంబసింగి వెళ్దామని. చూడండి ఆ రూట్ అయితే మాత్రం అరకు నుంచి వనజంగి వచ్చే రూట్ కాకుండా ఈ రూట్ అయితే కొంతవరకు బాగుంది. అంటే కొంతవరకు బాగుందంటే మీకు మౌంటైన్స్ కావచ్చు, వ్యాలీస్ కావచ్చు, ఇవన్నీ చాలా బ్యూటిఫుల్గా కనిపిస్తున్నాయి. సినరెటిక్గా చాలా బాగుంది. అండ్ మీరు అక్కడ గమనించినట్టయితే వ్యాలీస్ కూడా చాలా డీప్గా కనిపిస్తుంది. అండ్ మరి నైట్ టైం ఎలా ఉంటుందో మీరు ఊహించుకోవచ్చు. అసలు ఎక్కడా కూడా స్ట్రీట్ లైట్ కానీ ఏమీ లేదు. అండ్ ఇదే రూట్ అండి, కంటిన్యూస్గా సెవరల్ కిలోమీటర్స్ అయితే. కొత్తపల్లి వాటర్ ఫాల్స్కి అయితే ఎంట్రన్స్ ఉంది. 60 రూపీస్ అడల్ట్స్ అండ్ 30 రూపీస్ అట కిడ్స్కి. కొత్తపల్లి వాటర్ ఫాల్స్కి అయితే వచ్చాం. చూద్దాం, ఇక్కడ అన్ని బొంగులో చికెన్. సో ఫిష్ చూడండి, ఫిషెస్ బొంగులో చికెన్ కానీ లేకపోతే చికెన్ కబాబ్స్ అన్నీ దొరుకుతున్నాయి. సో లంబసింగికి వెళ్ళే రూట్లో అయితే కొత్తపల్లి వాటర్ ఫాల్కి వచ్చాం. బొంగులో చికెన్ Oh my god, nice. అయ్యా, వెరీ అడ్వెంచరస్, చాలా బాగుంది. డోంట్ మిస్ దిస్ బ్యూటిఫుల్ ఎక్స్పీరియన్స్ ఇది. బ్యూటిఫుల్ ఎక్స్పీరియన్స్ని మిస్ కాకండి. సో కొత్తపల్లి వాటర్ ఫాల్కి అయితే ఒకటి బాగా అర్థం చేసుకున్నాను ఏంటంటే, అసలు ఇక్కడ క్యాష్ పట్టుకోకుండా మాత్రం రావద్దు. క్యాష్ తోటి వర్క్ అవుతుంది. ఫోన్పే అది సిగ్నలే ఉండట్లేదు. మై గాడ్, ఈ నేచర్ని అసలు ఎంజాయ్ చేయాలి. అట్ ద సేమ్ టైం చూపించేయాలంటే కొంచెం కష్టంగా ఉంది. ఇదిగోండి, వెరీ నైస్. ఇక్కడ బ్లాక్ 4, బ్లాక్ 3 అని చెప్పేసి చాలా పెట్టారు. అలాగే ఓపెన్ పెట్టారనమాట ఎక్కడికెక్కడ వెళ్ళడానికి. కాకపోతే జనాలు ఎందుకు అరుస్తున్నారో మాత్రం నాకు అర్థం కావట్లేదు. పీపుల్ ఆర్ ఎంజాయింగ్ థరోలీ. అసలు మామూలుగా స్నానం చేయట్లేదు. సో సూపర్. ఈ చెట్టు మాత్రం చాలా పాతది, చాలా బ్యూటిఫుల్గా అవుతుంది. బ్యూటిఫుల్. సో ఫారెస్ట్లో కొంచెం డిఫరెంట్గా చెట్లు కనిపించడంతో ఒక దగ్గర అయితే ఆగేమన్నమాట. ఆగి ఇదిగోండి ఈ వ్యూని అయితే మీకు చూపించాలనుకున్నాను. ఆ రోడ్డు కావచ్చు, గ్రీనరీ చాలా బాగా అనిపించింది. ఇదిగోండి, బ్యూటిఫుల్. కొత్తపల్లి నుంచి చూడండి లంబసింగికి వెళ్ళే రూట్ ఇంకా అయితే అవ్వలేదు. సో దయచేసి
మాకెవ్వరు ఈ క్లారిటీ ఇవ్వలేదు, అందుకనే నేను చూపిస్తున్నాను అనమాట. దిస్ ఈజ్ చూడండి, ఇలాగే ఉంటుంది రూట్, సెవరల్ కిలోమీటర్స్ లంబసింగికి వెళ్ళే రూట్లో. అందుకని మోస్ట్ ఆఫ్ ద టైం ఎవరైనా సరే వయా నర్సీపట్నం కానీ వచ్చినట్టయితే రూట్ ప్రిఫరబుల్ అనమాట లంబసింగికి. లంబసింగి నుంచి మీకు నర్సీపట్నం రూట్ అయితే బాగానే ఉందండి. సో అంటే అందరూ చెప్పారు. ప్రస్తుతానికైతే మేము ఇటు నుంచి కొత్తపల్లి నుంచి వెళ్ళడంతో రూట్ అయితే అలాగుంది. హంస హిల్ రిసార్ట్ అట. హంస హిల్ రిసార్ట్ చూడండి, రిజర్వాయర్ ఆపోజిట్గా ఉంది, లంబసింగి ఆపోజిట్గా ఈ బోటింగ్ అయితే ఉంది. ఇక్కడ కూడా రిసార్ట్స్ ఉన్నాయి, టెంట్స్, క్యాంపింగ్ టెంట్స్ కనిపించాయి. ఇంట్లో కూడా చెప్పలేదు ఇటువంటి రోడ్డు ఉంటుందని. అస్సలు ఇంకా రోడ్ అయితే అవ్వలేదు. సెవరల్ కిలోమీటర్స్ అయితే ఇలా వచ్చేసాము చూడండి. అసలు అబ్సల్యూట్లీ చూడండి. అసలు ఇంకా లంబసింగి అన్నది ఇంకా అవ్వలేదు అనుకుంటున్నాను. రోడ్స్ కానీ ఎలా ఉంటుందో తెలియదు. అక్కడ టూరిజం ప్లేస్. ఓ మై గాడ్, వాటర్ ఫాల్స్. వా. సో స్ట్రాబెర్రీ ఫార్మ్స్కి అయితే వెళ్తున్నాం. కాకపోతే ఏంటంటే అరకు ఆల్రెడీ చూసేసాం కాబట్టి ఏదో కొన్ని మేము సెలెక్టెడ్ ప్లేసెస్ అనుకున్నాము. ఆ సెలెక్టెడ్ ప్లేసెస్ మాత్రమే వెళ్తున్నాం అనమాట. కానీ దిస్ ఈస్ వెరీ టఫ్ టైం అండ్ వెరీ చూసారు కదా రోడ్స్ కానీ అవన్నీ కూడా చాలా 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 అంటే చాలా ఆఫ్ రోడింగ్ అయితే ఉన్నాయి. ఈ విషయం ఏ వీడియోలో కూడా చెప్పలేదు, చెప్పారో లేదు తెలియదు, కానీ రియల్లీ అన్నోయింగ్లీ ఎక్స్ప్లోరింగ్. సో ఇప్పుడు ఆల్మోస్ట్ జస్ట్ 24 కిలోమీటర్స్ మాత్రమే, 2 hours నుంచి కంప్లీట్ ఆఫ్ రోడింగ్ అనమాట. కొత్తపల్లి వాటర్ ఫాల్ నుంచి ఇప్పుడు టువర్డ్స్ లంబసింగి వెళ్తున్నాం. ఓ మై గాడ్, డ్యామ్ అసలు రోడ్లే లేవు, చాలా వరస్ట్గా ఉందన్నమాట. కంప్లీట్ ఫారెస్ట్లో వెళ్తున్నాం. అబ్సల్యూట్లీ చూడండి. చాలా స్లోగా వెళ్తున్నాం ఇప్పటికి. మై గాడ్. సో బిఫోర్ స్ట్రాబెర్రీ ఫార్మ్స్ తాజింగి అనే ఊరు వచ్చింది. చింతపల్లి మండల్ అండ్ అల్లూరి డిస్ట్రిక్ట్. ఇప్పుడు ఇదిగోండి చిన్న ఊరు, బాగుంది. సో లంబసింగి ఊరైతే వచ్చేసాం. బోత్ సైడ్స్ మాకైతే రిసార్ట్సే కనిపించాయి. రిసార్ట్స్ ఇలా టెంటింగ్, ఓవర్ నైట్ టెంటింగ్ క్యాంప్స్ ఇవే కనిపించాయి అన్నమాట బోత్ సైడ్స్. అండ్ సమ్ స్ట్రాబెర్రీ ఫార్మ్స్ అయితే ఇలా కనిపించాయి అన్నమాట. లంబసింగి ప్లాన్ కానీ ఉన్నట్టయితే పాడేరు కానీ లంబసింగిలో కానీ రిసార్ట్స్ అయితే బుక్ చేసుకోవచ్చు అనమాట. సో ఇక్కడ లంబసింగిలో ఊరైతే నాకు పెద్దగా కనిపించలేదు. ఓన్లీ రిసార్ట్స్ కానీ ఈ నైట్ టెంట్స్ కానీ ఇవి మాత్రమే నాకు కనిపించాయి ఆల్ ఓవర్. This is Brindavan Resort. It's good. ఇందాక చూపించిన ఫామ్ ఆల్మోస్ట్ 1.5 acre ఉందన్నమాట. అతను ఏం చెప్పారంటే మొన్న రీసెంట్ సైక్లోన్లోని ఈ ఫ్రూట్స్ అన్ని పాడేయి అన్నారు. బట్ ఇప్పుడైతే కాపు వస్తుంది, ఫ్రెష్ అవన్నీ వస్తున్నాయి అన్నమాట. ఇదిగోండి, ఇది ఇంకొక ఫామ్. యాక్చువల్లీ 3 months పడుతుందట ప్రాపర్గా మనకి ఫ్రూట్స్ రావడానికైతే. ఒక 3 months అయితే పడుతుందని చెప్తున్నారనమాట ఫార్మర్స్ అయితే. ప్రస్తుతానికి మనమే పిక్ చేసుకోవచ్చు. యాక్చువల్లీ ఇక్కడ ఏం ఫ్రూట్స్ కనిపించట్లేదు. ఫ్రూట్స్ కనిపిస్తే మనం పిక్ చేసుకుని మనం సెలెక్ట్ చేసుకుని ఒక బాక్స్లో వాళ్ళు ఇస్తారనమాట. అది 100 rupees అని చెప్పారు, కానీ అక్కడ కూడా దొరుకుతాయట. చూద్దాం. ఈ ఫామ్ అయితే సుమారు 3 acres ఉండుంటుంది. చూడండి, చాలా పెద్దది.
ఇదిగో స్ట్రాబెర్రీస్. టేస్ట్ లో ఉన్నాయి. మా ఆయన వస్తే ఇంకా బాగా చెప్తారు. ఇదిగోండి ఈ వైట్ ఫ్లవర్స్ చూడండి, అండ్ స్ట్రాబెర్రీ గ్రీన్ కలర్ నుంచి చూసారా అలాగా రెడ్ కలర్ అయితే ఫామ్ అవుద్ది చూడండి. నాకు తెలిసి ఇదంతా కూడా ఇదిగోండి ఇలా రెడ్ కలర్లో ఫామ్ అవుతుంది. ఈ స్ట్రాబెర్రీస్ రావడానికి అయితే 6 months పడుతుందటండి. ఇదిగోండి ఇది ఇంకో ఫామ్ అనమాట. ఇప్పుడు వచ్చేసి ఇదిగోండి ఎల్లుల్లి మొక్కలు అంట ఇవి. ఆ తర్వాత వెల్లుల్లి ఎలాగా రూట్సే కదండి. ఆ తర్వాత ఇక్కడ బంతులు ఉన్నాయి చూడండి. తర్వాత వీళ్ళు ఫామ్లో స్ట్రాబెర్రీ వేశారనమాట. ఇదిగోండి రెడ్గా చాలా బాగున్నాయి కదా. అండ్ వీళ్ళ దగ్గరే ఫ్రెష్ హనీ ఉందండి. వీళ్ళ తల ఫామ్ ఉందట, హనీ ఫామ్, అందులోని తీసుకుంది. ఇదిగోండి కేజీ పావు 500 రూపీస్. సో తగ్గించట్లేదు, ఎంత ఉన్న ప్రైస్కి అంతే కొనాలి. అండ్ మోరోవర్ ఇదిగోండి ఇక్కడ బంతి చామంతులు అయితే చాలా పెద్ద సైజులో ఉన్నాయి. బోత్ సైడ్స్ ఇలా వేసారనమాట. బార్డర్ వచ్చేసి బంతి పూల చెట్లు చాలా అందంగా కనిపిస్తున్నాయి. బార్డర్ అంతా బంతి పూల చెట్లు మొక్కలు, అండ్ వాటికి ఫ్లవర్స్ అయితే వచ్చేసాయి. చాలా అందంగా అయితే కనిపిస్తుంది చూడండి.